爺，少爺，哎呀，少爺啊！少爺，走！啊，少爺，你仰般無？ 走！走咧，趕下走來，𠊎還愛食。 做毋得，少爺，你逐日食到恁醉，身體仰會堪得起？ 嬌妹啊，嬌妹啊，你死到哪位去咧？ 回少爺，小夫人出門收事兼辦貨。 收麼个事？辦麼个貨？𠊎看佢分明係水性楊花，出去招蜂引蝶。 少爺！ 這，少爺！ 這， 少爺！ 這， 哎， 少爺，你莫恁樣啊！ 這， 小夫人！ 阿哥，你毋好恁樣去。阿哥，𠊎扶你。 走！你欺負𠊎性命，你欺負𠊎慚愧个無？拋頭露面見白首，金錢銀口點腰勾，門前勾緊通三下，門口楊花處處透，無奈性命都已鬧，心頭酸思不強啊腰。不強腰。 阿哥，𠊎一日到暗，收事兼辦貨，還係為著𫣆屋下个生理。 哼，為著生理啊！𠊎看你根本就係想愛霸佔𠊎自家个財產。 𠊎一心一意為著𫣆自家來設想。人講，嫁雞隨雞，嫁雞隨狗，三從四德，𠊎一樣，𠊎無做到。 哼，你恅著，你正經係𠊎自家个小夫人，你只不過係𠊎自家揇來个細身軀。你這烏鴉永遠無可能變鳳凰。 青天有霹靂，怒火攻心計嘛。不會出頭，豈不命為死嘛？阿姆，阿姆！嬌妹，哎呀，你會全身都係血，拉人啊，拉人啊！嬌妹啊！姐姐，你請先生來！嬌妹！𠊎問你，嬌妹仰會變到恁樣形？ 關𠊎麼事情啊？ 你係毋係動手打佢？ 哼！ 你正經食酒食到癲忒咧！情況仰般形啊？ 情況不妙，兩條人命只能救一條，你兜講價做決定，救細人咩，還愛救大人啊？ 救細人仰般？ 救母親會仰般？ 救細人咩，還有機會有命，啊救大人，三副結邊，永遠毋會再降，你兜講價決定啊！ 救細人！ 救啥救？若係嬌妹一日到暗四處奔波，𫣆自家早就分人敗淨淨咧。 阿姆，這本來就佢應該做个，佢做下都乜堵好定定啊！ 在𠊎个心中，嬌妹從來都毋會花到你，𠊎將佢當做比親生个還較惜。 阿姆，先生就講佢永遠毋會降，你還留佢做麼个啦？ 你這個孽子！ 阿姆，難道你毋驚會過無錢害，毋驚死後，無日去見若祖父。 風風雨雨，3年以外懷呀。孝順溫柔，陪伴少年開呀。孽子惡言，無情將佢害呀。生死選擇，為母痛難哀呀。小細人！本該世情求，此世無情義啊！凶災掛不斷，怨恨人所飄啊！保存𠊎孩呀，冤枉可維持啊！那人那無愛啊，四處啊，有良妻啊！你這个孽子！我有性命，應該愛來性命个。大家聽著，𠊎係師太，救𠊎孝順个心臼，救𠊎心愛个兒呀！命雖久，此難留。遺憾終身心悠悠。養母恩情永久。傾心有孝度春秋。好該哉，有養母痛惜阿姊你，該長命之福，他呢？老妹呀！沉迷生死，沉迷酒苦，卻無聽一命有無，父母子喪寡婦，裝出去啊！你啊！裝出去啊！你答應。阿姊，做麼个無揇你个倈仔來傳宗接代？老妹，那麼，有片啊，念舊。事來西京。身那一步一呀，險啊！一步一險，輸啊！門啊！ 邱鳳笑將女人當做妹仔親，晃來晃去，真是可恨。 老妹，洞房成親了後，你咧過得仰般啊？ 阿姊，這件事情，𠊎只摎你講。 春妹，遽遽來哦！春天到來又發痛。 喊你是脾氣只有好。 秋來過無輸好米。 當知啥也為𠊎好，哪樣？柳丁包小滿山岡，四目舞台跳舞堂。 紅豆烏麻圓又美，烏龍碰紅茶葉香。青梅竹馬床上人。 夫唱婦隨不分離。 盼望啊，奉天司令旨。 把好人啊， 落家去。春妹，緣分成分个人，你連隻鏡子都無，𠊎實在還見笑啊！ 阿哥，你對𠊎恁好，𠊎有你啊！阿哥，你還記得阿姆留分𠊎个玉耳環無？ 可惜，只有戴一片，不能成一對。 𠊎个耳環較妹仔，戴在左片，若係尋著右片較姊仔个，姊妹就相會咧。啊！你看，阿姆留分𠊎个手巾。 兩玉相合為一角，同根同基，姊妹相依。 毋知佢過得仰般，姊妹今生還做得相會無？滿福啊，變天了，一場愛落大水咧！ 春妹，你去出了，著蓑衣，帶笠嫲，順續摎𠊎个拿過來。 你打赤腳，拿等腳提，也去西北隅，雷光閃爍，你愛細義兜仔。 𠊎無要緊啊，你遽遽去。 好。愛細義兜仔哦。 遽遽去。落水咧！地泥鬆又軟，恁呢較好改哦，連天公伯也來摎𠊎𢯭手，真好啊！滿福啊！ 哎！ 滿福，滿福，滿福，滿福啊！小叔，係你。 阿嫂。 小叔，你來做麼个？ 係若个公公婆婆，係𠊎來个。 阿爸姆，係你來做麼个？ 佢兜講啊，滿夫死了，公家不能無後嗣，故所。 你莫過來！你莫過來！𠊎係若个阿嫂，你仰做得恁樣做？ 你就係該花墩，細心臼，你就係代公家傳宗接代用个。 你莫過來！你莫過來！